హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ ఈ క్లాస్లో మనం మల్టిప్లికేషన్లో 5 ఎండింగ్ వచ్చినప్పుడు ఎలా ఈజీగా చేయాలో తెలుసుకుందాం. లాస్ట్లో ఇలాగా సేమ్ నెంబర్స్ వచ్చి 5 ఉంటే అప్పుడు మనం 25 రాసుకోవాలి. ఓకే, ఇప్పుడు ఈ 7 ఇక్కడ 7 ఉంది, ఇక్కడ 7 ఉంది కాబట్టి 7కి +1 యాడ్ చేస్తే 8 7s 56. మళ్ళీ ఇక్కడ సేమ్ నెంబర్స్ ఎండింగ్ 5 ఉంది కాబట్టి 25 రాసుకుందాం. 9కి +1 ఎంత 10 10 9s 90. ఇక్కడ కూడా 5 ఉంది, సేమ్ నెంబర్ 5 5s ఎంత 25. 2కి +1 యాడ్ చేసి ఎంత 3 3 2s 6. ఇక్కడ ఎంత సేమ్ నెంబర్స్ ఎండింగ్ విత్ 5 5 5s 25. 10కి 1 యాడ్ చేసి ఎంత 11 11 10s 110. 5 5s ఎంత 25. 6కి 1 యాడ్ చేస్తే 7 7 6 42. 45 into 45 ఎంత అంటే లాస్ట్లో 5 ఉంది 25. 4కి 1 యాడ్ చేస్తే 5 5 4s 20. హాయ్ ఫ్రెండ్స్, ఇప్పుడు 100కి నియర్గా ఉన్న టేబుల్స్ ఎలా చేయాలో మల్టిప్లికేషన్ చూద్దాం. ఇక్కడ 98 100కి -2లో ఉంది. ఇక్కడ 100కి 97 3 డిఫరెన్స్ ఉంది. సో మనం ఫస్ట్ ఇప్పుడు ఇలా క్రాస్ సబ్ట్రాక్షన్ చేసుకుందాం. 98 - 3 95, 97 - 2 95. సో 95 రాసుకుందాం. 2 3s ఎంత 6. ఓకే, ఇప్పుడు మళ్ళీ 100 తీసుకుందాం. 100 - 92 ఎంత డిఫరెన్స్ 8. 100 - 96కి డిఫరెన్స్ ఎంత 4. ఇప్పుడు క్రాస్ చెక్ చేసుకొని సేమ్ నెంబర్ తెచ్చుకుందాం. 96 - 8 ఎంత 88. 92 - 4 88. సో 88 రాసుకుందాం. 8 4s ఎంత 32. ఓకే ఫ్రెండ్స్, మళ్ళీ ఇక్కడ 100 రాసుకుందాం. 100 - 94కి డిఫరెన్స్ ఎంత 6. 100 - 97కి డిఫరెన్స్ ఎంత 3. 97 - 6కి డిఫరెన్స్ ఎంత 91. 94 - 3 ఎంత 91. సో 91 రాసుకుందాం. 3 6 ఎంత 18. ఓకే, ఇక్కడ మళ్ళీ 100 రాసుకుందాం. 100 - 93 ఎంత డిఫరెన్స్ 7. 100 - 95 డిఫరెన్స్ ఎంత 5. 93 - 5 చేస్తే ఎంత వస్తుంది 88 వస్తుంది. 95 - 7 చేసిన 88. సో 88 రాసుకుందాం. ఇప్పుడు 7 5s ఎంత 35. ఓకే ఫ్రెండ్స్ మనం మామూలుగా 33 స్క్వేర్కి ఎలా చేస్తాం. 3 స్క్వేర్ ఎంత 9. 3 స్క్వేర్ ఎంత 9. 3 3s 9 9 2s ఎంత 18. ఇలా చేసినప్పుడు ఈ 1 అనేది దీనికి వస్తుంది కాబట్టి 1089 ఇలా చేస్తాం. ఇప్పుడు ఇలాగా ఈజీగా చూద్దాం. షార్ట్ కట్ ట్రిక్ 1089. ఇక్కడ అన్ని రిమైనింగ్ వాటిలో కూడా 109 అనేది కామన్గా ఉంటుంది. సో 09 రాసుకుందాం. ఇప్పుడు 1 ఇక్కడ ఎన్నిసార్లు వచ్చింది, ఒకసారే వచ్చింది. 2 ఉన్నప్పుడు 1 టైం రిపీట్ అయితే ఇప్పుడు 3 3s ఉన్నాయి కాబట్టి 2 times రిపీట్ అవుతుంది. 2 1s రాసుకుందాం. మళ్ళీ 8 ఎంత ఉంది, ఇక్కడ 1 ఉంది, 1 టైమే ఉంది కాబట్టి మళ్ళీ ఇక్కడ 88 వస్తుంది. కావాలంటే చెక్ చేసుకోండి ఫ్రెండ్స్. మళ్ళీ ఇప్పుడు ఇక్కడ 4 3s ఉన్నాయి కాబట్టి ఇప్పుడు 0 రాసుకుందాం. 9 రాసుకున్నాం. 111 రాసుకున్న తర్వాత మళ్ళీ 888. ఇది ఫ్రెండ్స్ షార్ట్ కట్. మళ్ళీ ఇక్కడ 99 స్క్వేర్ అంటే ఎంత 9801. ఓకే, ఇక్కడ 8 1 అనేది అన్నిట్లో రిపీట్ అవుతుంది. 8 1 రాసుకుందాం. ఇప్పుడు ఇక్కడ 2 టైమ్స్కి 9 ఒకసారే రిపీట్ అయింది. ఇక్కడ 3 టైమ్స్ ఉంది కాబట్టి 9 అనేది 2 టైమ్స్ రిపీట్ అవుతుంది. 0 అనేది కూడా 2 టైమ్స్ రిపీట్ అవుతుంది. మళ్ళీ ఇక్కడ 4 టైమ్స్ ఉంది. సో 8 1 రాసుకుందాం. ఇప్పుడు 4 టైమ్స్ 9 ఉంది కాబట్టి ఇక్కడ 3 టైమ్స్ రాసుకుందాం. 3 9s 3 0s. ఓకే ఫ్రెండ్స్, గాట్ ఇట్. ఇప్పుడు 11 స్క్వేర్ అంటే ఎంత 121. ఇక్కడ 311 స్క్వేర్ ఉన్నప్పుడు మనం 1 2 3 మళ్ళీ రివర్స్ 2 1 రాసుకోవాలి.
మళ్ళీ ఇక్కడ 4 వన్స్ ఉంది కాబట్టి 1 అప్ టు 4 రాసుకోవాలి. 1 2 3 4 మళ్ళీ రివర్స్ 3 2 1. గాట్ ఇట్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చితే అయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.